ఏఎన్ వెహికల్ యూట్యూబ్ మిత్రులకు ముందుగా నమస్కారం. ఈరోజు మన ఛానల్లో ట్రాక్టర్ ఇంజన్ అయితే అమ్మడానికి తీసుకురావడం జరిగింది. వెహికల్ వివరాల్లోకి వెళ్ళే ముందు మీ యొక్క ఎటువంటి సెకండ్ హ్యాండ్ వెహికల్ అయినా అమ్మాలనుకుంటే వీడియోలో కనబడుతున్న మా యొక్క వాట్సాప్ నెంబర్కు మీ వెహికల్ యొక్క ఫొటోస్ కానీ వీడియోస్ కానీ తీసి పూర్తి వివరాలతో సెండ్ చేయండి. ఈ వెహికల్ పరంగా చూసుకున్నట్లయితే మహేంద్ర భూమిపుత్ర 275. ఈ వెహికల్ యొక్క మోడల్ వచ్చేసి 2021. ఈ వెహికల్ తీసుకొని ఇప్పటి వరకు అయితే 4 months అయితే అవుతుంది. ఈ వెహికల్ ఇప్పటి వరకు తిరిగిన అవర్స్ వచ్చేసి 310 గంటలు. ఈ వెహికల్ రిజిస్ట్రేషన్ వచ్చేసి అగ్రికల్చర్ పర్పస్ రిజిస్ట్రేషన్ అయితే చేయబడింది. ఈ వెహికల్ వచ్చేసి న్యూ వెహికల్. ఈ వెహికల్కి ఎటువంటి రిపేర్స్ అయితే లేవు. ఈ వెహికల్కి ఇన్సూరెన్స్ కూడా ఉంది. ఈ వెహికల్ యొక్క పేపర్లన్నీ క్లియర్గా ఉన్నాయి. ఈ వెహికల్కు ఓనర్ గారు చెప్తున్న రేట్ వచ్చేసి ₹1,00,000. ఈ వెహికల్ పైన ఫైనాన్స్ ఉంది, కంటిన్యూ ఫైనాన్స్ ఇస్తానని చెప్తున్నారు. ఈ వెహికల్ నుంచి తీసుకోవాలనుకుంటే ఓనర్ నెంబర్ కింద టైటిల్లో ఉంటుంది, కాల్ చేసి మాట్లాడండి. ఈ వెహికల్ గురించి పూర్తి వివరాలు కూడా తెలుసుకోండి. ఈ వెహికల్ సేల్ అయినట్లయితే ఓనర్ నెంబర్ తీసివేయబడుతుంది. ఈ వెహికల్ ఉన్న లొకేషన్ వచ్చేసి అనంతపురం డిస్టిక్ ధర్మవరంలోనైతే ఉంది. మరిన్ని ఇలాంటి వీడియోల కోసం మా ఏఎన్ వెహికల్ యూట్యూబ్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే షేర్ చేయండి, లైక్ చేయండి, సపోర్ట్ చేయండి.